సివిఆర్ హెల్త్ ప్రేక్షకులకు స్వాగతం. డాక్టర్ స్టాక్ కార్యక్రమానికి స్వాగతం. వెన్నముక్క ఆపరేషన్ అంటే ఒకప్పుడు వణికిపోయేవారు. వెన్నుకు పెద్దగా కోతలు పెట్టి సర్జరీ చేయడంతో కోలుకోవడానికి చాలా కాలం పట్టేది. అంతవరకు హాస్పిటల్లోనే ఉండాల్సి వచ్చేది. అంత రిస్క్ తీసుకున్న వెన్నముక్క సర్జరీ సక్సెస్ అంతంత మాత్రంగానే ఉండేది. అయితే ఇదంతా గతం. వెన్నముక్క సర్జరీలో ఇవాళ విప్లవాత్మకమైన మార్పులు ఎన్నో వచ్చాయి. పెద్దగా కోతలు పెట్టకుండానే కేవలం చిన్న చిన్న రంధ్రాల సాయంతో సర్జరీని పూర్తి చేసే మినిమలీ ఇన్వాయిస్ స్పైన్ సర్జరీ టెక్నాలజీ ఇప్పుడు అందుబాటులో ఉంది. అయితే ఈరోజు దీని గురించి చెప్పడానికి మన ముందున్నారు సీనియర్ కన్సల్టెంట్ న్యూరోసర్జన్ కాంటినెంటల్ హాస్పిటల్ డాక్టర్ శివానందరెడ్డి గారు మన ముందున్నారు. నమస్కారం డాక్టర్ గారు. డాక్టర్ గారు, ఇప్పుడు మినిమల్లీ ఇన్వాయిసెస్ సర్జరీ అంటే ఏమిటి? మినిమల్లీ ఇన్వేసివ్ సర్జరీ అంటే ఇప్పుడు ఒకసారి మనం ఇప్పుడు స్పైన్కి సర్జరీ చేయాలి అంటే వేరే డిఫరెంట్ వెరైటీస్ ఆఫ్ సర్జరీస్ ఉంటాయి స్పైన్కి. అంటే యూజువల్గా ఒక 10 years బ్యాక్ ఏంటంటే ఓపెన్ చేసేవాళ్ళం. చిన్న డిస్క్ అయినా కానీ, చిన్న డిస్క్ సర్జరీ అయినా కానీ అంతా ఓపెన్ చేసేవాళ్ళం సర్జరీ. సో మినిమల్ ఇన్వేసివ్ అంటే ఏంటంటే ఇప్పుడు ఒక చిన్న హోల్స్తో, అంటే కీ హోల్ సర్జరీ అంటాం, అంటే ఎండోస్కోప్స్తో చేస్తాం. ఒక చిన్న హోల్ అంటే 3 mm 4 mm హోల్తో ఆ జాగా ఎక్కడైతే గాయం ఉన్నదో, ఎక్కడైతే డిస్క్ ప్రొలాప్స్ ఉన్నదో, లేకపోతే ఎక్కడైతే ఒక్కోసారి అక్కడ మాంసం పెరుగుతుంది, అంటే బోన్ కూడా పెరుగుతుంది, దాన్ని డ్రిల్ చేయడానికి అంటే లామినా అంటాం. ఒక్కోసారి అది చేయడానికి కూడా చిన్న చిన్న హోల్స్తో దానికి ఉన్న వెరీ అడ్వాన్స్డ్ టెక్నాలజీ యూస్ చేసి, దాంతోపాటు అడ్వాన్స్డ్ ఇన్స్ట్రుమెంట్స్ కానీ, డ్రిల్ టెక్నిక్స్ కానీ అవన్నీ యూస్ చేసి చిన్న హోల్స్తోనే ఆ సర్జరీ అనేది చేస్తాం. ఇప్పుడు కొంతమంది పేషెంట్స్కి ఏంటంటే బోన్స్ అరిగిపోయి అది జరుగుతాయి, ముందుకు వెనక్కి జరుగుతాయి, దాన్ని లిస్థసిస్ అంటాం. అటువంటి కేసులో ఏంటంటే పేషెంట్స్కి బాడీలో మనం స్క్రూస్ వేయాలి. సో ఇదివరకు స్క్రూస్ వేయాలన్నా కానీ మనం ఆల్మోస్ట్ ఒక 10 to 15 centimeters ఓపెన్ చేసి ఎక్కడైతే ప్రాబ్లం ఉన్నదో అక్కడ స్క్రూస్ వేసేవాళ్ళం. సో ఇప్పుడు ఆ స్క్రూస్ కూడా మనం వితౌట్, అంటే మిడ్ లైన్లో ఓపెన్ చేయకుండానే ఆ స్క్రూస్ కూడా చిన్న ఇన్సిషన్స్తో చేయొచ్చు. దాంతో అడ్వాంటేజ్ ఏంటంటే మన న్యాచురల్ అనాటమీ ఏదైతే ఉంటుందో, అంటే పక్కనున్న మసల్స్ కానీ లెగమెంట్స్ కానీ ఏదైతే ఉంటాయో అవి డ్యామేజ్ అవ్వకుండా ఉంటాయి స్పైన్లో. సో దాంతో యూజువల్గా ఒక 4 to 5 days రికవరీ, లేదంటే కొంతమంది పేషెంట్స్కి 1 week 10 days టైం పడుతుంది హాస్పిటల్ స్టేనే. సో ఈ మినిమల్ ఇన్వేసివ్ స్పైన్ సర్జరీతో అడ్వాంటేజ్ ఏంటంటే మనం ఫస్ట్ డే కానీ సెకండ్ డే కానీ పేషెంట్ని డిశ్చార్జ్ చేసేయచ్చు. అండ్ పోస్ట్ ఆప్ రికవరీ కూడా చాలా ఫాస్ట్గా ఉంటుంది. దాంతోపాటు పెయిన్ అసోసియేటెడ్ కూడా చాలా తక్కువ ఉంటుంది. సో ఇవన్నీ అడ్వాంటేజెస్. అండ్ రిస్క్, దాంతోపాటు పేషెంట్స్ ఏంటంటే స్పైన్ సర్జరీ అంటే చాలా భయపడతారు. ఏంటంటే సార్ సర్జరీ చేస్తే బెడ్ మీదే పడుకొని ఉండాలా అంటే అవగాహన లేకుండా దానివల్ల ఇవన్నీ ప్రాబ్లమ్స్. బేసిక్గా ఏంటంటే ఎవరు చెప్పారు బాబు నీకంటే మా ఇంటి పక్కన వాళ్ళు చెప్పారు సార్, వాళ్ళు చెప్పారు సార్, వీళ్ళు చెప్తారని ఏదైతే రోగం చిన్న స్టేజ్లో ఉంటుందో దాన్ని ఆ స్టేజ్లో ట్రీట్మెంట్ తీసుకోకుండా దాన్ని ఇంకా ఒక బాగా అడ్వాన్స్ స్టేజ్ అయ్యేదాకా దాన్ని నెగ్లెక్ట్ చేస్తారు. ఒక్కోసారి కొంతమంది పేషెంట్లు మా దగ్గర బెడ్ మీదే వస్తారు, సార్ ఇప్పుడు ఏదో ఒకటి చేయండి సార్ అని. కానీ అట్లాంటి స్టేజెస్లో నరాలు ఒక్కసారి డ్యామేజ్ అయినాయి అంటే రివర్స్ అవ్వవు. సో రివర్సల్ అనేది చాలా చాలా కష్టం నరాల్లో. సో ఎంత అర్లీగా దాన్ని డిటెక్ట్ చేసి ఎంత అర్లీగా దానికి సంబంధించిన ట్రీట్మెంట్ తీసుకుంటే అది చాలా మంచిది. అండ్ స్పైన్ సర్జరీ అనేది చాలా సేఫ్ సర్జరీ. ఇప్పుడు ఉన్న పరిస్థితుల్లో స్పైన్ సర్జరీ దాంతో వచ్చిన అడ్వాన్స్మెంట్స్, ఇంకోటి ఏంటంటే ప్రతి స్పైన్ సర్జరీ ఒకవేళ మేజర్ ఉండి దాంట్లో మేము ఏమైనా కాంప్లికేషన్స్ ఎక్స్పెక్ట్ చేస్తున్నామంటే న్యూరో మానిటరింగ్ అని ఒక డివైస్ ఉంటుంది. ఆ మానిటర్ చేసుకుంటూ ఆ నరం ఏమైనా డ్యామేజ్ అవుతుందా, చేసేటప్పుడైనా కానీ చేసిన తర్వాత అయినా కానీ డ్యామేజ్ అయ్యే రిస్క్ ఎక్కువ ఉందా తక్కువ ఉందా అని ఇంట్రాప్ చూసే చేస్తాం మేము. సో అట్లాంటప్పుడు రిస్క్ అసోసియేటెడ్ విత్ సర్జరీ అనేది చాలా మినిమల్. సో అది బేసిక్గా జనాలు అర్థం చేసుకోవాల్సింది ఏంటంటే స్పైన్కి వచ్చిన ప్రాబ్లం ఒకవేళ త్వరగా డిటెక్ట్ అయితే మాత్రం వెంటనే, ఒకవేళ సర్జరీ అవసరం పడితే వెంటనే చేయించుకోవాలి. స్పైన్లో 90% ప్రాబ్లమ్స్కి సర్జరీ అవసరం లేదు. యూజువల్గా 90% టైమ్స్ మేము కొన్ని ఫిజియోథెరపీ కానీ, లేకపోతే కొన్ని టెక్నిక్స్ అండ్ కొన్ని మెడిసిన్స్ కానీ, లేకపోతే పెయిన్ మేనేజ్మెంట్తో మెయింటైన్ చేస్తాం. కానీ ఒక 10% కేసెస్ ఏదైతే మనకి 100% సర్జరీ అవసరమో వాటిని మాత్రం మనం నెగ్లెక్ట్ చేయకూడదు. ఎందుకంటే ఒక్కసారి నరం డ్యామేజ్ అయింది అంటే మాత్రం కొంతసారి పేషెంట్స్కి ఏంటంటే కింద వెన్నపోస్ దగ్గర L4 L5 అని ఉంటుంది, అక్కడ డిస్క్ జారుతుంది. డిస్క్ సయాటికా పెయిన్ అని అంటూ ఉంటారు, మాట్లాడతారు బయట అందరూ. దాంతో నరం కంప్రెస్ అవుతూ ఉన్నప్పుడు ఆ పెయిన్ వస్తూ ఉంటుంది. ఒక్కోసారి అది పెరిగి నరం మీద కంప్రెషన్ పేషెంట్కి ఫుట్ డ్రాప్ అంటాం, అంటే కాలుకు వస్తుంది, కాలుకి సప్లై చేస్తుంది నరం. సో మనం పాదం అనేది పైకి ఇట్లా చేయలేము. సో ఆ స్టేజ్కి వెళ్ళిపోతారు కొంతమంది యంగ్ పేషెంట్స్ కూడా. ఆ స్టేజ్కి వెళ్ళిపోయిన తర్వాత వచ్చి సార్ సర్జరీ చేయాలా అని అడుగుతారు. చేయాలి అప్పుడైనా కానీ,
బట్ ఏంటంటే ఆ పాదం అనేది ఏదైతే రివర్సల్ ఉన్నదో అది చాలా చాలా కష్టం. రివర్సల్ అయ్యే ఛాన్సెస్ చాలా కష్టం అయిపోతుంది. సో అందుకే ఎట్ ద ఎర్లియస్ట్ స్పైన్ సర్జరీ ఒకవేళ అవసరం వచ్చిన పేషెంట్కి అవసరం ఉంది అంటే మాత్రం ఎట్ ద ఎర్లియస్ట్ చేయించుకోవాలి. అండ్ దేర్ ఆర్ మినిమల్ ఇన్వేసివ్ టెక్నిక్స్ ఏదైతే మేము మొత్తం ఓపెన్ చేసి కోయకుండానే చేస్తాం ఈ మధ్యలో. సో అవి కూడా అవైలబిలిటీలో ఉన్నాయి. డాక్టర్ గారు ఇంకో ప్రశ్న, వెన్నెముక్క సర్జరీ చేయించుకోవాల్సిన పరిస్థితి ఎప్పుడు వస్తుంది? ఆ సర్జరీ సురక్షితమేనా? సో వెన్నెముక పరిస్థితి అంటే ఇప్పుడు మనకు ఆల్మోస్ట్ 34 వర్టిబ్రాస్ ఉన్నాయి, అంటే పైనుంచి మెడకాయ నుంచి కింద కూర్చునే జాగా దాకా. సో ఏంటంటే బేసికల్లీ రెండు బోన్స్ మధ్య, రెండు వర్టిబ్రాల్ మధ్యలో ఒక డిస్క్ అని ఉంటుంది. సో మోస్ట్ కామన్ ఏంటంటే ఇప్పుడు ఈ వెన్నెముక సమస్య అనేది ఒక ఏజ్ గ్రూప్కి పరిమితం కాదండి. ఇప్పుడు చిన్న పిల్లల నుంచి వృద్ధవాళ్ళ దాకా అందరికీ వచ్చే సమస్య ఇది ఈ కాలంలో. సో ఏంటంటే ఆ డిస్క్ అనేది మోస్ట్ కామన్ థింగ్ యంగ్ పేషెంట్స్లో. ఏంటంటే బాగా ఎక్కువగా బాడీ బిల్డర్స్ కానీ, జిమ్ చేసేవాళ్ళు కానీ, యంగ్ స్టూడెంట్స్ కానీ, అట్లాంటి వాటిలో ఏంటంటే సడన్ డిస్క్ ప్రొలాప్స్ అంటాం. సో ఆ డిస్క్ ప్రొలాప్స్ అయినప్పుడు అది మోస్ట్ కామన్ ఇండికేషన్. అండ్ ఒక 45 ఇయర్స్ దాటిన తర్వాత యూజువల్లీ ఉమెన్లో ఏంటంటే ఆస్టియోపోరోసిస్ అనేది స్టార్ట్ అయిపోతుంది పోస్ట్ మెనోపాజ్. సో ఆస్టియోపోరోసిస్ అంటే బోన్స్ వీక్ అయిపోవటం, కాల్షియం కంటెంట్ తగ్గిపోయి బోన్స్ వీక్ అయిపోతూ ఉంటాయి. అట్లాంటప్పుడు కూడా డిస్క్ డీజనరేట్ అయిపోయి, అట్లాంటప్పుడు కూడా నరం మీద ఏ కండిషన్ అయినా ఏదైతే మన స్పైనల్ కార్డ్ మీద ఒత్తిడి చేస్తూ ఉంటుందో అట్లాంటి స్టేజ్లో మాత్రం సర్జరీ చాలా చాలా అవసరం. సో సర్జరీ ఎటువంటి సర్జరీ చేయాలి, ఒకవేళ ఓన్లీ డిస్కా, లేదంటే స్క్రూస్ వేయాలా, లేదంటే ఇంకేమైనా చేయాలా అనేది మనం పేషెంట్ కండిషన్ మీద, పేషెంట్కి ఉన్న డిజీజ్ డ్యూరేషన్ మీద, వాటన్నిటి మీద డిపెండ్ అయి ఉంటాయి. అండ్ మోస్ట్ ఆఫ్ ద సర్జరీస్ అంటే 90% ఆఫ్ ద సర్జరీస్ మినిమల్ ఇన్వేసివ్ టెక్నిక్స్తో చేయొచ్చు. ఒక్కోసారి కొంతమంది పేషెంట్స్కి వెన్నపోస్ లోపల గడ్డు ఉంటాయి, అంటే ట్యూమర్స్ ఉంటాయి. అది బినైన్ అయినా కావచ్చు, లేకపోతే క్యాన్సర్ అయినా కావచ్చు. సో అట్లాంటప్పుడు ఆ ట్యూమర్ ఏ జాగాలో ఉన్నది, ఎటువంటి నర్వ్ మీద కంప్రెస్ చేస్తుంది అని చూసి దాన్ని బట్టి ఈవెన్ ట్యూమర్ సర్జరీస్ కూడా మేము చిన్న హోల్తోనే చేస్తాం. సో ఈవెన్ ట్యూమర్ సర్జరీస్ కూడా ఓపెన్ చేయాల్సిన అవసరం లేదు ఈ కాలంలో. దానికి వేరియస్ టెక్నిక్స్ ఉన్నాయి, ఏదైతే మినిమల్ ఇన్వేసివ్ టెక్నిక్స్తో కూడా చేయొచ్చు. డాక్టర్ గారు, ఈ సర్జరీ అయిపోయాక పేషెంట్ ఎన్ని రోజులు రెస్ట్ తీసుకోవాలి? అదే యూజువల్గా ఏంటంటే ఇప్పుడు సింగిల్ లెవెల్ డిస్క్ ఉందనుకోండి, చిన్న ఎండోస్కోప్తో మనం చేసాం, సింగిల్ ఎండోస్కోపిక్ డిస్కెక్టమీ చేస్తే సేమ్ డే వి డిశ్చార్జ్ దెమ్. మార్నింగ్ సర్జరీ అది డే కేర్ సర్జరీ. బేసికలీ సింగిల్ లెవెల్ డిస్క్ అంటే మార్నింగ్ సర్జరీ చేసామనుకోండి, బై ఈవినింగ్ వన్స్ ద పేషెంట్ ఇస్ స్టేబుల్ వీ కెన్ డిశ్చార్జ్ దెమ్. అండ్ ఇంకోటి ఏంటంటే ఈ ఎండోస్కోపిక్ సర్జరీ సింగిల్ లెవెల్ ఏదైతే ఉంటుందో కొంత కోఆపరేటివ్ పేషెంట్స్లో మేము మత్తు కూడా ఇవ్వం, లోకల్ అనస్థీషియాలోనే చేస్తాం. మేజర్ అంటే హోల్ బాడీ మత్తు ఇవ్వాల్సిన అవసరం కూడా లేదు. సో పేషెంట్ మనతో మాట్లాడుతూ ఉంటాడు. సో ఏ జాగాలో అయితే మేము సర్జరీ చేస్తున్నామో ఆ జాగాలోనే అనస్థీషియా ఇచ్చి వీ డూ ద సర్జరీ. ఓకే డాక్టర్, ఇప్పుడు ఈ సర్జరీ చేశాం కదా, ఈ సర్జరీలో ఎన్ని రకాలు ఉంటాయి, అవేంటి? సో ఇప్పుడు అదే చెప్తున్నా మీకు, ఎండోస్కోపిక్ సర్జరీస్లో ఒకటి మోస్ట్ కామన్ ఈస్ ఎండోస్కోపిక్ డిస్కెక్టమీ. తర్వాత మినిమల్ ఇన్వేసివ్ స్పైనల్ ఫిక్సేషన్ అంటాం, అంటే ఎవరికైతే స్క్రూస్ వేయాలో వాటికి ఒకవేళ 4 స్క్రూస్ వేయాలనుకోండి, సో 4 హోల్స్ చేసి స్క్రూస్ వేస్తాం. ఇంకోటి ఎండోఫ్యూజన్ అంటాం, అంటే 2 బోన్స్లో బాగా లిస్టెసిస్ అంటే ముందుకు వెనక్కి జారిపోయినప్పుడు ఆ బోన్స్ని ఫ్యూజ్ చేయాలి మనం, అది కూడా ఎండోస్కోపిక్ టెక్నిక్స్తోనే ఫ్యూజ్ చేస్తాం. సో ఇవి బేసికలీ మోస్ట్ కామన్ సర్జరీస్, ఏదైతే మనం కీ హోల్ టెక్నిక్స్తో చేసే ఈ 2 రకాలైన సర్జరీస్ మోస్ట్ కామన్. అండ్ ఒక్కోసారి ఎండోస్కోపిక్ ఓరల్ డీకంప్రెషన్ అంటాం. కొన్ని ట్యూమర్స్ ఏదైతే మనకి బ్రెయిన్కి, మెదడుకి అండ్ స్పైన్కి కనెక్షన్ ఏ జాగాలో అయితే ఉంటుందో ఆ జాగాలో ఒక్కోసారి ట్యూమర్స్ డెవలప్ అవటం కానీ, లేకపోతే ఒక్కోసారి ఒత్తిడి పట్టడం కానీ, అంటే ఓడెంటాయిడ్ ప్రాసెస్ అని ఒకటి ఉంటుంది C2 బాడీ, అదేమైనా వెనక్కి వెళ్ళి వెన్నపోస్ మీద ఒత్తిడి చేస్తుంటే నోట్లో నుంచి కూడా దాన్ని ఓపెన్ చేసి దాన్ని డ్రిల్ చేస్తాం. సో అది కూడా ఎండోస్కోపిక్ పద్ధతిలో చేయొచ్చు. సో ఇట్ డిపెండ్స్, అంటే పేషెంట్ టు పేషెంట్ అండ్ డిపెండ్స్ ఫ్రమ్ పర్సన్ టు పర్సన్, ఏదైతే డిజీజో దాన్ని బట్టి వీ కెన్ యూజ్ డిఫరెంట్ టైప్స్ ఆఫ్ మినిమల్ ఇన్వేసివ్ టెక్నిక్స్. డాక్టర్ గారు, మీరు ఇంత జాగ్రత్తగా అన్ని సర్జరీలు అన్ని చేస్తుంటారు, సమ్ టైమ్స్ సైడ్ ఎఫెక్ట్స్ కూడా వస్తాయి, అవేంటి అసలు? బేసికలీ కాంప్లికేషన్ అనేది స్పైన్ సర్జరీలో ఎప్పుడు డెవలప్ అవుతుంది అంటే అడ్వాన్స్ డిజీజ్ ఉన్నప్పుడే. ఓకే, ఇప్పుడు డిజీజ్ సింపుల్ స్టేజ్లో ఉంది, ఒక ఫస్ట్ స్టేజ్ సెకండ్ స్టేజ్లో ఉంది అనుకోండి, యూజువల్లీ కాంప్లికేషన్స్ ఆర్ నెగ్లిజిబుల్, అంటే 99 to 99% వరకు పేషెంట్కి ఏం కాకుండానే బయటికి పడతారు. బట్ ఒక్కోసారి ఏంటంటే ఓల్డ్ ఏజ్ పేషెంట్స్ కానీ సివియర్ సర్వైకల్ స్టెనోసిస్ ఉంటుంది, అంటే 3-4 లెవెల్స్లో బాగా ఒత్తిడి ఉంటుంది. అట్లాంటప్పుడు ఏంటంటే సర్జరీ చేసిన తర్వాత కూడా కొంతమంది పేషెంట్స్కి వీక్నెస్ వస్తుంది, అంటే చేసిన తర్వాత కూడా కాలు చేతులు కొంచెం వీక్ అవుతాయి.
కానీ అది ట్రాన్సియంట్ వీక్నెస్ అంటాం. అంటే ఒక 1 వీక్ 2 వీక్స్ తర్వాత మళ్ళీ ఇంప్రూవ్ అయ్యే ఛాన్సెస్ ఉంటాయి. సార్ వీక్నెస్ వస్తుంది కదా, సర్జరీ చేయించుకోని ఉపయోగం ఏంటి అని అడుగుతారు మమ్మల్ని పేషెంట్. కాకపోతే ఉపయోగం ఏంటంటే ఇప్పుడు పేషెంట్కి చేతులు కాళ్ళు పనిచేస్తున్నాయి. మనం ఆ సర్జరీ చేయలేదనుకోండి రేపు 100% పడిపోతాయి, ఏదో ఒక టైంలో పడిపోతాయి. అప్పుడు సర్జరీ చేసిన ఉపయోగం లేదు. ఇప్పుడు సర్జరీ తర్వాత కొంచెం వీక్నెస్ డెవలప్ అయినా కానీ దేర్ ఆర్ హై ఛాన్సెస్ ఆఫ్ రికవరీ. కానీ ఒక్కసారి పడిపోయిన తర్వాత మళ్ళీ స్టార్ట్ చేసాం సర్జరీ అంటే రికవరీ అనేది ఉండదు. సో మోస్ట్ కామన్ కాంప్లికేషన్స్ ఏంటంటే బేసికలీ బాగా సివియర్ కంప్రెషన్ ఉన్న కేసెస్లో వీక్నెస్ డెవలప్ అయ్యే ఛాన్సెస్ ఒక 4 to 5% ఉంటాయి. కొంతమంది పేషెంట్స్లో ఒక్కోసారి డ్యూరా అంటే ఒక పొర ఉంటుంది స్పైనల్ కార్డ్ మీద, డ్యూరా అంటుందండి. అది చేసేటప్పుడు సర్జరీ చేసేటప్పుడు ఓపెన్ అయ్యి ఇంజరీ అయ్యే ఛాన్సెస్ ఉంటాయి. సో ఇవన్నీ బేసిక్లీ ఒక 4 to 5% రిస్క్స్ ఉంటాయి, కానీ మోస్ట్ ఆఫ్ ద టైమ్స్ ఇట్స్ అ వెరీ సేఫ్ సర్జరీ. డాక్టర్ గారు, ఇప్పుడు చాలా మందికి వెన్నెముక సమస్య వస్తుంది, దానికి గల కారణాలు ఏమిటి? అంతేకాకుండా ఇవి జన్యుపరంగా కూడా వచ్చే అవకాశాలు ఉన్నాయి. అంటే ఇప్పుడు మీరు ట్యూమర్స్ వరకు తీసుకున్నారనుకోండి, స్పైనల్ కార్డ్ సివిజే అంటే మన బ్రెయిన్కి స్పైన్కి కనెక్షన్ ఏరియా, దాన్ని సివిజే అంటాం. ఆ జాగా నుంచి కొన్ని ట్యూమర్స్ డెవలప్ అవుతాయి. సో ఈ ట్యూమర్స్కి గనక మనం కాజెస్ వెతికితే మోస్ట్ ఆఫ్ దెమ్ ఆర్ జెనెటిక్ కాజెస్. ఓకే, అండ్ ఈ స్పైనల్ డిజీజెస్కి ప్రాబ్లం ఏంటంటే మన బేసికలీ మన న్యూట్రిషన్ అనేది ఇట్స్ నాట్ దట్ గ్రేట్, అండ్ లైఫ్ స్టైల్. ఇప్పుడు చాలా మంది మీరు చూడండి అందరూ ఫోన్లోనే ఉంటారు, ఆల్మోస్ట్ ఒక 5-6 అవర్స్ ఇట్లానే చూస్తూ ఉంటారు. సో అట్లాంటిది మన నెక్ మీద అనేది చాలా ప్రాబ్లం. ఇప్పుడు మీరు 1 in 5 పీపుల్ తీసుకుంటే వాళ్ళకి సర్వైకల్ స్పాండిలోసిస్ ఉంటుంది. అంటే మన స్పైనల్ కార్డ్ ఏ షేప్లో అయితే ఉండాలో ఆ షేప్లో ఉండదు. సో దాని మీద నరం మీద ఏదైతే ఒత్తిడి పడుతుందో అది బాగా పడతానే ఉంటుంది. సో బేసికలీ లైఫ్ స్టైల్ చేంజెస్ కానీ న్యూట్రిషన్, మనం తీసుకునే ఫుడ్ హ్యాబిట్స్ అంటే టైంకి తీసుకోం ఒకటి, అండ్ గుడ్ స్లీప్, అవర్ లైఫ్ స్టైల్ ఈజ్ వెరీ వెరీ బ్యాడ్ దీస్ డేస్, స్ట్రెస్. సో ఇవన్నీ దే యాడ్ ఆన్ టు ఆల్ దీస్ ప్రాబ్లమ్స్ ఆఫ్ స్పైన్ డిజీజెస్ బేసికలీ. అండ్ regular workout at least for 30 minutes in a day, at least half an hour you should give it to yourself. At least some kind of workout, అంటే వెళ్ళి జిమ్ లో వెయిట్స్ లిఫ్ట్ చేయాల్సిన అవసరమే లేదు. some kind of basic workout which you can do, or you can do some yoga and keep yourself stable అయితే yes, these things can be little bit control లో చేయొచ్చు. డాక్టర్ గారు, ఇప్పుడు మామూలుగా ఒక సమస్య వచ్చినప్పుడే రావాలా, లేకపోతే మీరు ఆపరేషన్ చేయాలనుకుంటే ఏదైనా లిమిట్ అనేది ఉంటుందా? అంటే ఈ ఏజ్ వరకే లిమిట్ అనేది ఏమైనా ఉంటుందా? మన బాడీ దేవుడు చాలా మంచిగా డిజైన్ చేశాడు, అర్థమవుతుందా? ఎట్లా అంటే బాడీకి ఒక ప్రాబ్లం ఉంది అంటే మన బాడీ చెప్తుంది, ఓకే ఇవాళ నాకు హెడేక్ వచ్చింది, ఇవాళ నాకు హెడేక్ వస్తే సరే ఒక టాబ్లెట్ వేసుకున్నా పడుకుంటా. అదే హెడేక్ నాకు డైలీ వస్తుంది, ఓకే డైలీ వస్తుంది అంటే నీకు బాడీ చెప్తుంది నీకు ఏదో ప్రాబ్లం ఉంది, వెళ్ళి డాక్టర్ని కలువు అని. అయినా మనం కలవం, మళ్ళీ వెళ్ళి అదే ట్యాబ్లెట్ వేసుకుంటాం, మళ్ళీ వెళ్ళి అదే ఫార్మసీకి వెళ్ళి ఏదో ట్యాబ్లెట్ తెచ్చుకొని సరే ఇవాళ పని ఉంది రేపు చూద్దాం అనుకుంటాం. అట్లానే స్పైన్ ప్రాబ్లం అయినా కానీ, ఇప్పుడు నెక్ పెయిన్ ఉంది, బ్యాక్ పెయిన్ ఉంది, కంటిన్యూస్గా వస్తుంది. ఇప్పుడు పెయిన్ కిల్లర్ అని ఎందుకు అంటాం ట్యాబ్లెట్ని అంటే దాంతో పెయిన్ తగ్గుతుంది, దానివల్లే దాని పేరు అది పెయిన్ కిల్లర్. నువ్వు వేసుకుంటే పెయిన్ తగ్గాల్సిందే. సో నువ్వు పెయిన్ సార్ ట్యాబ్లెట్ వేసుకున్నాను తగ్గింది సార్ అందుకే రాలేదు అంటే అది మన పొరపాటు. ఇప్పుడు అదే పెయిన్ అంటే క్రానిక్ పెయిన్స్ ఉంటాయి, more than 3 months మీకు కంటిన్యూస్గా పెయిన్ వస్తుంది, డెఫినెట్లీ యూ షుడ్ సీ ద డాక్టర్. అంటే నీకు బాడీ చెప్పేస్తుంది నీకు ఏదో ఒక ప్రాబ్లం ఉంది. ప్రాబ్లం లేకుండా మాత్రం ఏ సిమ్టమ్ మనకి రాదండి. వితౌట్ ఏదో ఊరికే వచ్చింది సార్, స్ట్రెస్ వల్ల వచ్చింది సార్ అంటే అట్లా రాదు. అది నరాలకు సంబంధించిన ప్రాబ్లమ్స్ అనేది చాలా మందికి తిమ్మిర్లు వస్తూ ఉంటాయి. ఇప్పుడు డయాబెటిక్ పేషెంట్స్ ఉన్నారనుకోండి, వాళ్ళకి డయాబెటిక్ న్యూరోపతి అంటాం, అది చాలా కామన్. వాటిలో కూడా అట్లాంటి పేషెంట్స్లో కూడా ఒకవేళ ఒక 45 years దాటారనుకోండి, బోన్స్ అరిగిపోయి నర్వ్ మీద కంప్రెషన్ పడితే పెయిన్స్ వస్తాయి, సయాటికా పెయిన్ కానీ కాలు చేతులు లాగటం కానీ ఇవన్నీ ప్రాబ్లమ్సే. సో అట్లాంటప్పుడు న్యూరలాజికల్ ఇవాల్యుయేషన్ అనేది చాలా చాలా ఇంపార్టెంట్. నేను ఎట్లా అయితే చెప్పానో 90% ప్రాబ్లమ్స్కి సర్జరీ అవసరం లేదు, ఓన్లీ 10% స్పైనల్ డిజార్డర్స్కి సర్జరీ అవసరం. అట్లా అని మనం ఆ 10%ని నెగ్లెక్ట్ చేయకూడదు. ఆ 10%ని నెగ్లెక్ట్ చేసామంటే వాటి కాన్సిక్వెన్సెస్ చాలా బ్యాడ్గా ఉంటాయి. ఒక్కోసారి కాలు చేతులు పడిపోతాయి, వీక్నెస్ డెవలప్ అయిపోతాయి, అండ్ అవన్నీ రివర్స్ అవ్వవు. సో అందుకే మీరు ఏ హెల్త్ చెకప్ ప్లాన్ అన్నా చూడండి, దాంట్లో న్యూరలాజికల్ టెస్టింగ్ ఉండదు, ఎక్కడ ఉండదు. మీరు ఏ హాస్పిటల్, ఎంత పెద్ద హాస్పిటల్ అయినా తీసుకోండి, న్యూరలాజికల్ టెస్టింగ్ చేయరు. మరి దానికి అందరు కార్డియాక్ చేస్తారు, లివర్ చేస్తారు, లేదంటే అబ్డోమెన్ చేస్తారు, అయ్యే చేస్తారు తప్ప న్యూరలాజికల్ ఎగ్జామినేషన్ అంటే చేయరు. ఎందుకంటే పేషెంట్ భయం,
మేము చాలామంది పేషెంట్స్ దగ్గర ఒక ఫీడ్బ్యాక్ తీసుకున్నాం. ఇప్పుడు ఒక హాస్పిటల్లో డిజైన్ చేసేటప్పుడు కూడా పేషెంట్ ఎట్లా అయితే ఈ టెస్ట్ చేయించేటప్పుడు హ్యాపీగా ఫీల్ అయ్యి చేయించుకుంటాడు అనేది ఒక మేము స్టడీ చేసి ఒక ఫీడ్బ్యాక్ తీసుకున్నాం. న్యూరాలజీకి సంబంధించి లేకపోతే న్యూరో సర్జరీకి సంబంధించి మీరు ఏమైనా పెట్టారంటే టెస్టులు, పేషెంట్ ఫస్టే భయపడిపోతాడు. అమ్మో నాకు ఏమైనా నరాలు ఏమైనా నాకు వీక్ అయిపోయినాయా, లేకపోతే నాకు ఎందుకు చేస్తున్నారు ఈ టెస్ట్లు అని. సో బేసికలీ ఆ మైండ్ సెట్ అనేది చాలా చాలా చేంజ్ చేయాలి. అంటే భయం అనేది అవసరం లేదు. ఇప్పుడు ఎట్లా అయితే హార్ట్ పేషెంట్స్ ఇప్పుడు బాగా కాన్ఫిడెంట్గా వెళ్ళిపోతున్నారో ఏమైనా చిన్న నొప్పి వచ్చినా, అట్లానే న్యూరాలజీ న్యూరో సర్జరీ కూడా అర్లీగా డిటెక్ట్ అయితే ఏదైనా మంచిగా రికవర్ అయ్యే ఛాన్సెస్ చాలా వరకు ఉన్నాయి. ఇప్పుడు మా దగ్గరికి చాలామంది పేషెంట్స్ ఎండ్ స్టేజ్ ఆఫ్ బ్రెయిన్ ట్యూమర్స్ వస్తారు. అంటే అదే వాళ్ళకి హెడేక్ చాలా రోజుల నుంచి ఉంటుంది, బట్ ఏదో నార్మల్ హెడేక్ నా డే టు డే లైఫ్ వల్ల స్ట్రెస్ వల్ల వస్తుంది హెడేక్ అనుకుంటారు. అదే చిన్న ఒక సిటీ స్కాన్ తీస్తే ఒక పెద్ద గడ్డ కనిపిస్తుంది. ఎప్పటి నుంచి ఉంది మీకు అని అడిగితే, సార్ 1 year నుంచి 2 years నుంచి నాకు పెయిన్ అనిపిస్తుంది సార్, హెడేక్ వస్తాను. సో అదే మనం ఎవ్రీ 1 year ఎట్లయితే మనం రెగ్యులర్ హెల్త్ చెకప్ చేసుకున్నాం, అట్లాంటప్పుడు ఒక చిన్న సిటీ స్కాను లేకపోతే చిన్న న్యూరలాజికల్ ఎగ్జామినేషన్ చేయించుకున్నాం అంటే ఇట్లాంటివన్నీ చాలా వరకు తగ్గించవచ్చు. అది ఓకే డాక్టర్, మీ అనుభవంలో ఈ మధ్య కాలంలో ఎక్కువ మందికి అంటే ఏ ఏజ్లో ఇలాంటి పెయిన్ ఎక్కువగా వస్తుంది? అదే చెప్పా కదా, బ్యాక్ పెయిన్ అనేది దానికి ఇప్పుడు ఏ ఏజ్తో సంబంధం లేదు. ఇప్పుడు మీరు చూసుకుంటే కొంతమంది పేషెంట్స్ ఈవెన్ 70s 80sలో చాలా హెల్తీగా ఉంటారు బికాస్ ఆఫ్ దేర్ ఫుడ్ హ్యాబిట్స్. ఏదైతే పాతకాలం వాళ్ళు ఉన్నారో వాళ్ళు చాలామంది చాలా హెల్తీగా ఉంటారు. బట్ కొంత మ్యాక్సిమం పేషెంట్స్ ఏంటంటే ఫ్లోరోసిస్ అనే ఒక వ్యాధి ఉంటుంది. అంటే ఈ మన తెలంగాణలో ఏంటంటే కొన్ని ఏరియాస్లో చాలా ఏరియాస్లో ఫ్లోరోసిస్ బాధలు ఉన్నాయి. అంటే ఫ్లోరైడ్ వాటర్ ఉన్నాయి. సో ఆ ఊర్లో ఉండే పేషెంట్స్ కానీ ఎవరైతే ఉన్నారో ఆ వాటర్ తీసుకునే వాళ్ళు చాలా వరకు ఏంటంటే స్పైనల్ కార్డ్లో ఒత్తిడి, ఓపిఎల్ఎల్ అని ఒక డిజీజ్ ఉంటుంది. అంటే అది డెవలప్ అయిపోయి బోన్ బాగా థిక్ అయిపోయి వెన్నపోస మీద ఒత్తిడి పడుతూ ఉంటుంది. సో దానికి సంబంధించిన పేషెంట్స్ చాలా చాలా చాలామంది ఉన్నారు తెలంగాణలో. సో అది వన్ ఆఫ్ ద మోస్ట్ కామన్ కాజెస్. ఇంకోటి ఏంటంటే ఈ యంగ్ పేషెంట్స్కి వచ్చేటప్పటికి ఈ సాఫ్ట్వేర్ జాబ్స్లో ఉన్న పేషెంట్స్, అంటే ప్రొలాంగ్డ్ ఆల్మోస్ట్ 8 to 10 hours సిట్టింగ్ జాబు, ఆర్ ప్రొలాంగ్డ్ ట్రావెల్ అంటే బైక్ మీద ట్రావెల్ చేసేవాళ్ళు కానీ, ఆర్ ఎక్సెసివ్ జిమ్ చేసేవాళ్ళు కానీ, ఇట్లాంటి పేషెంట్స్ ఆర్ మోస్ట్ కామన్ విత్ దీస్ డిస్క్ డిజార్డర్స్ ఈ మధ్య కాలంలో. అండ్ ఉమెన్ యూజువలీ ఏంటంటే చాలామందికి ఇప్పుడు డెలివరీ టైంలో ఎపిడ్యూరల్ అని ఇస్తాం ఇంజెక్షన్, అంటే నొప్పి తెలియకుండా ఇస్తాం. అట్లాంటి పేషెంట్స్ కూడా ఆఫ్టర్ ఒక 5 to 6 years తర్వాత బ్యాక్ పెయిన్ అని సివియర్గా కంప్లైంట్ చేస్తారు. అంటే దానివల్లే వచ్చిందా అంటే దానివల్ల రాదు. బట్ ఏంటంటే ఎప్పుడైతే కొంచెం ఇంజరీ జరుగుతుందో స్పైనల్ కార్డ్కి, హీలింగ్ అనేది చాలా టైం పడుతుంది. సో దానివల్ల కూడా ఒక్కోసారి డిస్క్ ప్రొలాప్స్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో ఈ ఏజ్ గ్రూప్స్ బేసికలీ, సో దెర్ ఇస్ నో వన్ పర్టికులర్ ఏజ్ గ్రూప్ మీకు చెప్పాలంటే. ఓల్డ్ ఏజ్ పేషెంట్స్ ఈ మధ్య తక్కువ అయిపోయినారు. ఇప్పుడు అందరూ మిడిల్ ఏజ్ వాళ్ళే వస్తారు మ్యాక్సిమం. ఆల్మోస్ట్ 35 to 50 years మధ్యలో వచ్చేవాళ్ళే ఎక్కువ మంది ఉన్నారు. ఓల్డ్ ఏజ్ వచ్చేవాళ్ళు చాలా రోజుల నుంచి సఫర్ అయ్యి అప్పుడు వస్తారు. అది ప్రాబ్లం. డాక్టర్, ఇప్పుడు సాంప్రదాయ వెన్నెముక చికిత్స కంటే మినిమల్లీ ఇన్వాయిస్ వెన్నెముక చికిత్స అని అన్నారు కదా, శస్త్రచికిత్స, అది ఎందుకు అంటారు? ఎందుకంటే ఓపెన్ చేసినప్పుడు ఒక సర్జరీ మనం ఓపెన్ చేసి చేస్తున్నామంటే మన బాడీలో ఉన్న అనాటమీని మనం డిస్టర్బ్ చేస్తున్నాం. అంటే నేచర్ మనకి ఏదైతే మన బాడీని ఇచ్చిందో, మన బాడీకి నేచర్ చాలా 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 బ్యూటిఫుల్గా డిజైన్ చేసి దానికి కావాల్సిన ఏదైతే స్టెబిలిటీకి కావాల్సిన టిష్యూస్ కానీ, మసిల్స్ కానీ, లెగమెంట్స్ కానీ ఏదైతే ఇచ్చిందో అది మనం ఓపెన్ సర్జరీలో డిస్టర్బ్ చేస్తాం. అది డిస్టర్బ్ చేసి ఎక్కడైతే ప్రాబ్లం ఉందో దాన్ని సెట్ చేసి మళ్ళీ తిరిగి వస్తాం. సో ఒక్కసారి డిస్టర్బ్ అయిన దాన్ని మళ్ళీ మనం న్యాచురల్గా ఎట్లా ఉన్నదో అట్లా చేయలేం. అది హీల్ అవుతుంది ఓవర్ అ పీరియడ్ ఆఫ్ టైం, కానీ న్యాచురల్ ప్లేన్స్ని మనం మెయింటైన్ చేయలేం. మినిమల్ ఇన్వేసివ్ సర్జరీతో ఏమవుతుందంటే వీఆర్ నాట్ డిస్టర్బింగ్ దోస్ న్యాచురల్ టిష్యూస్. ఏదైతే స్టెబిలిటీకి కావాల్సిన టిష్యూస్ ఉన్నాయో వాటిని మేము డిస్టర్బ్ చేయం. ఒక చిన్న హోల్స్తో న్యాచురల్ ఆరిఫైస్, న్యాచురల్ ఫొరామెన్స్తో ఎక్కడి నుంచి అయితే ఉంటాయో అక్కడి నుంచి మనం సర్జరీ చేసి ఆ డిజీజ్ని ట్రీట్ చేస్తాం. సో అందుకే రికవరీ అనేది చాలా ఫాస్ట్ ఉంటుంది. 1 or 2 days పేషెంట్స్ విల్ రికవర్. ఓకే డాక్టర్, కనిష్ట ఇన్వాసిస్ వెన్నెముక శస్త్రచికిత్స ఎలా జరుగుతుంది? ఏదమ్మా కనిష్ట అంటే ఇన్వాసిస్ వెన్నెముక చికిత్స ఎలా జరుగుతుంది? ఇన్వేసివ్ సర్జరీ. సో బేసికలీ ఏంటంటే మోస్ట్ ఆఫ్ ద సర్జరీస్ అయితే జనరల్ అనెస్థీషియాలో చేస్తాం, అంటే బాడీ మొత్తం మత్తిస్తాము. అండ్ ఒక సింగిల్ లెవెల్ డిస్క్ అంటే ఎండోస్కోపిక్ డిస్క్ ఉందంటే లోకల్ అనెస్థీషియాలో కూడా చేస్తాం. సో మనం ఏంటంటే ఒక 1 to 2 centimeter ఓపెన్ చేస్తామమ్మా, అంతే. 1 to 2 centimeter ఏదైతే నీ జాయింట్స్లో ఆర్థ్రోస్కోపీ సర్జరీ అట్లానే ఎండోస్కోపీ సర్జరీ ఒక 1 to 2 centimeter ఓపెన్ చేసి ఎక్కడ ఏ జాగాలో అయితే ఎగ్జాక్ట్గా ప్రాబ్లం ఉన్నదో
ఒక సియామన్ మషిన్ ఉంటుంది, సియామ్ అండ్ ఓవామన్ మషిన్ ఉంటుంది. దాంతో చూసుకుంటూ ఎక్కడైతే నరం ప్రాబ్లం ఉన్నదో, ఎక్కడైతే ఏ జాగాలో అయితే డిస్క్ ప్రాబ్లం ఉందో ఆ జాగాలోకి వెళ్ళి డిస్క్ని తీసి వస్తాం. సో యూజువల్లీ ఇట్ టేక్స్ అరౌండ్ 30 minutes to 45 minutes. సో దెన్ పేషెంట్స్ కెన్ బి డిశ్చార్జ్ సేమ్ డే. స్టేబుల్ అయిపోయాం అంటే మోస్ట్ అడ్వాంటేజ్ అంటే విపరీతమైన పెయిన్ ఉంటుంది ఒకవేళ ఎక్స్ట్రూడెడ్ డిస్క్ ఉంటే పేషెంట్కి, అని నడవటానికి కూడా రాదు, కాలు కింద పెట్టడానికి కూడా రాదు, అంత విపరీతమైన పెయిన్. అట్లాంటి పేషెంట్ ఆన్ టేబులే మీ డిస్క్ ఫ్రాగ్మెంట్ తీయంగానే చాలా హ్యాపీ ఉంటాడు. అక్కడే చేసేటప్పుడే ఒకవేళ పేషెంట్ లోకల్లో చేస్తుంటే మేము చూస్తాం డిస్క్ తీసిన తర్వాత ఎట్లా ఉన్నది పెయిన్ అంటే, ఆ హ్యాపీనెస్ అనేది చాలా హ్యాపీ ఉంటుంది పేషెంట్కి. నెక్స్ట్ ఆ ఈవినింగే నడిపిస్తాము, బై నైట్ హీ విల్ బి హోమ్. దాంతో ఏమన్నా ప్రమాదాలు ఉన్నాయా? ఇట్స్ వెరీ సేఫ్. సింగిల్ డిస్క్ సర్జరీ ఆర్ వెరీ వెరీ సేఫ్. కాంప్లికేషన్స్ అనేది ఏ సర్జరీలో అయినా ఉంటాయమ్మా. 1 to 2% రిస్క్ ఆఫ్ సర్జరీ అనేది ఏ సర్జరీలో అయినా ఉంటాయి. సో దానివల్ల ఏదో ప్రాణహాని ఉంది అనేది లేదు. స్పైన్ సర్జరీస్ ఆర్ వెరీ వెరీ సేఫ్. ఒకవేళ సేఫ్ కాకపోతే డాక్టర్ మళ్ళీ ఆపరేషన్ చేసే అవకాశం ఉంటే? కొంతమంది పేషెంట్స్కి ఏంటంటే ఒక్కోసారి ఎండోస్కోపీతో చేస్తే డిస్క్ మొత్తం పూర్తిగా రాదు ఒక్కోసారి, ఎందుకంటే అది చాలా రోజుల నుంచి ఉండి ఉండి బాగా అతుక్కుపోయి ఉంటుంది. ఆన్ టేబుల్ మనం చూసినప్పుడు కంప్లీట్గా వచ్చినా కానీ చిన్న చిన్న ఫ్రాగ్మెంట్స్ ఉండిపోతాయి. దాని తర్వాత ఒక 3 years 4 years తర్వాత మళ్ళీ పేషెంట్కి ఇట్లాంటి ప్రాబ్లమ్స్ వచ్చే ఛాన్సెస్ ఉంటాయి. సో ఇదే ఈ రిస్క్ అంటే ఫెయిల్యూర్ రిస్క్ అనేది ఒక 3 to 4% ఉంటుంది ఎండోస్కోపిక్ స్పైన్ సర్జరీలో. ఆ రిస్క్ అనేది ఓపెన్ సర్జరీలో కూడా ఉంటుంది. బట్ ఏంటంటే రికవరీ అనేది ఎండోస్కోపీ సర్జరీలో చాలా ఫాస్ట్గా ఉంటుంది. డాక్టర్ గారు, మినిమల్లీ ఇన్వాసివ్ వెన్నెముక్క శస్త్రచికిత్స విజయవంతమైన రేట్ ఎంత? అదే ఆల్మోస్ట్ 95 to 96% మోస్ట్ ఆఫ్ ద కేసెస్ ఆర్ హ్యాపీ. ఒక 3 to 4%లో రికరెన్స్ ఉంటుంది, 3 to 4%లో కొన్ని కాంప్లికేషన్స్ అయ్యే ఛాన్సెస్ ఉంటాయి, రీడూ చేసే ఛాన్సెస్ ఉంటాయి, అంటే మళ్ళీ ఓపెన్ చేయాల్సిన అవసరం రావచ్చు. సో ఒక 3 to 4% పేషెంట్స్ ఎస్ దేర్ విల్ బీ రిస్క్ ఆఫ్ రీడూ సర్జరీ, బట్ 95 to 96% పేషెంట్స్ ఆర్ హ్యాపీ. డాక్టర్, టోటల్గా మా ప్రేక్షకులకు చెప్పండి, ఎలాంటి ఫుడ్ తీసుకుంటే ఇలాంటి బారిన పడకుండా ఉంటాము? ఫస్ట్ ఎట్లాంటి ఫుడ్ అని కాదు కానీ టైమింగ్ ఆఫ్ ఫుడ్ యూ షుడ్ టేక్ దెమ్ ఆన్ గుడ్ రెగ్యులర్ ఇంటర్వెల్స్. అంటే ఓన్లీ మార్నింగ్ పూట తింటాం కానీ ఓన్లీ నైట్ పూట తింటాం అట్లా కుదరదు. ఆన్ రెగ్యులర్ ఇంటర్వెల్స్లో కరెక్ట్ ఫుడ్ అంటే ఇన్ కరెక్ట్ క్వాంటిటీ హై కాల్షియం డైట్ ఫుడ్ ఎప్పుడైనా తీసుకోవాలి. చాలామంది రైస్ తింటే మేము లావ్ అయిపోతాం, అట్లా ఏం లేదు. రైస్ గుడ్ పోర్షన్ ఆఫ్ రైస్ పర్ డే, అంటే కార్బోహైడ్రేట్ అనేది మీకు చాలా అవసరం, మనిషికి చాలా అవసరం. సో అట్లాంటప్పుడు రైస్ తినకూడదనే రూల్ ఏం లేదు. సో గుడ్ పోర్షన్స్ ఆఫ్ ఫుడ్ విత్ గుడ్ న్యూట్రిషన్, అంటే ఇంత ప్రోటీన్ ఇంత కాల్షియం అంటే ఈక్వల్ క్వాంటిటీస్లో ఉండేటట్టు తీసుకుంటే మనకి డైలీ ఒక ఎగ్ వైట్ తినండి, దట్ ఈస్ వెరీ వెరీ హెల్దీ. డైలీ ఒక ఎగ్ వైట్, డైలీ ఒక 200 ml ఆఫ్ మిల్క్, దిస్ గివ్స్ వెరీ గుడ్ అమౌంట్ ఆఫ్ కాల్షియం టు ద బాడీ. సో ఇవి ఏంటంటే చాలామంది పేషెంట్స్కి సార్ ఏమైనా గోళీ రాసేయండి సార్, ట్యాబ్లెట్ రాసేయండి సార్ చెప్పితే, ట్యాబ్లెట్స్ అనేది దే ఆర్ వెరీ టెంపరీ ట్రీట్మెంట్ అమ్మా. దే డోంట్ గివ్ అస్, అంటే తీసుకున్నాం కాబట్టి ఆ రోజుకి పెయిన్ తగ్గుతుంది, అట్లా అని మనం కంటిన్యూస్గా తీసుకోలేము వాటిని. పెయిన్ కిల్లర్స్, ఓపియాయిడ్స్, ఎన్ఎస్ఐడిస్ అంటాం కానీ దే ఆర్ నాట్ సో గుడ్ ఫర్ ద బాడీ. ఓవర్ అ పీరియడ్ ఆఫ్ టైం అబ్యూజ్ అయిపోతుంది, అంటే ఆ రోజు మనం తీసుకోలేదు అంటే మనకు నిద్ర పట్టదు, డిపెండెంట్ అయిపోతాం. సో వీ షుడ్ ట్రై మోస్ట్ ఆఫ్ ద న్యాచురల్ వేస్ టు గెట్ రిడ్ ఆఫ్ పెయిన్. అండ్ ఇంకా తప్పట్లేదు అన్నప్పుడు ఎస్ డెఫినెట్లీ ఇఫ్ సర్జరీ ఈజ్ రిక్వైర్డ్ ప్లీజ్ గో ఫర్ సర్జరీ అండ్ గెట్ రిలీఫ్ అవుట్ ఆఫ్ ఇట్ ఇన్స్టెడ్ ఆఫ్ సఫరింగ్. ఎందుకంటే ఈ టెక్నాలజీ ఎరాలో సఫర్ అవ్వాల్సిన అవసరం లేదు. అంటే భయపడి అయ్యో మనకి స్పైన్ సర్జరీ చేస్తే ఏదైనా అయిపోతుంది అని భయపడి సఫర్ అవ్వాల్సిన అవసరం అయితే డెఫినెట్గా లేదు. మీ డాక్టర్ గారు డెఫినెట్గా అన్ని రకాలుగా మీకు ఒకవేళ సర్జరీకి వెళ్తే అన్ని రకాలుగా ఎక్స్ప్లెయిన్ చేస్తారు. సో అట్లాంటప్పుడు భయపడాల్సిన అవసరం లేదు, సఫర్ అవ్వాల్సిన అవసరం లేదు. డాక్టర్ గారు, ఇందులో 2 varieties ఉంటాయి మామూలుగా, అంటే వెజిటేరియన్స్ ఉంటారు, నాన్ వెజిటేరియన్స్ ఉంటారు. వెజిటేరియన్స్ ఎలాంటి ఫుడ్ తీసుకుంటే బెటర్? ఇప్పుడు విటమిన్ B12 అనేది బాడీకి చాలా చాలా అవసరం. అంటే న్యూరోపతి ప్రాబ్లమ్స్ కూడా విటమిన్ B12 డెఫిషియన్సీస్ ఉంటే చాలా వరకు వస్తాయి పేషెంట్స్కి. సో ఏంటంటే వెజిటేరియన్ ఫుడ్లో B12 అనేది చాలా తక్కువ, సో అది మనకు చాలా వరకు దొరకదు. నాన్ వెజిటేరియన్లోనే B12 విటమిన్స్ ఉంటాయి. సో బేసికలీ ఏంటంటే సోయా బీన్స్ కానీ ఇవి దే ఆర్ హై రిసోర్సెస్, హై ప్రోటీన్ కంటెంట్ అండ్ ఈవెన్ గుడ్ సోర్సెస్ ఆఫ్ జింక్ అండ్ మెగ్నీషియం. ఇవన్నీ సోయా బీన్స్ కానీ సోయాస్ కానీ ఇవన్నీ దే ఆర్ వెరీ హై రిచ్ ఫుడ్స్ ఆఫ్ ప్రోటీన్. సో ఇవి మనం ఎక్కువ మన డైట్లో ఇన్వాల్వ్ చేసుకుంటే వెజిటేరియన్స్ అయినా కానీ ఆర్ గ్రీన్ లీఫీ వెజిటేబుల్స్ కానీ, బ్రొకోలీ అనేది వన్ ఆఫ్ ద వెరీ గుడ్ సోర్స్ ఆఫ్ విటమిన్ B12. సో ఇవి మనం ఇన్స్టిల్ చేసుకుంటే మన డైట్లో డెఫినెట్గా మనకి ఈ డెఫిషియన్సీస్ రాకుండా చాలా వరకు. ఇప్పుడు అందరూ ఏసీ రూమ్లోనే కూర్చుంటారు మ్యాక్సిమం అందరూ, సో సన్ ఎక్స్పోజర్ అనేది చాలా వరకు తగ్గిపోయింది. సో అట్లాంటప్పుడు డాక్టర్స్కి కూడా అట్లా వీఆర్ నాట్ డిఫరెంట్.
ఓకే. సో ఈవెన్ విటమిన్ డి లెవెల్స్ కానీ కాల్షియం లెవెల్స్ కానీ అట్లా చాలా వరకు తక్కువ ఉంటాయి. సో విటమిన్ డి లెవెల్స్ కానీ మెయింటైన్ చేయాలంటే డైలీ కొంచెం సన్ ఉన్నప్పుడు ఎర్లీ మార్నింగ్ యూ షుడ్ బి ఎక్స్పోజ్ టు సన్. సో ఇట్లాంటి బేసిక్ హ్యాబిట్స్ కనుక ఇంకల్కేట్ చేసుకుంటే డే టు డే వీ షుడ్ కీప్ అవర్ స్పైన్ హెల్దీ. ఇప్పుడు రీసెంట్గా నా ఇన్ అక్టోబర్ వీ హ్యావ్ వరల్డ్ స్పైన్ డే. సో వరల్డ్ స్పైన్ డే అప్పుడు అదే చెప్తాం, డూ దిస్ అని చెప్తాం, కానీ బట్ ఆ మెసేజ్ అనేది ఎంతవరకు రీచ్ అవుతుంది అనేది వీ డోంట్ నో. వెన్నెముక సర్జరీ చేసిన తర్వాత అంటే ప్రాణాలు కోల్పోయే అవకాశం ఉంటుందా? అంటే ఒక 1 to 2% డిపెండింగ్ ఆన్ ద పెథాలజీ ఉంటుందమ్మా. అంటే ఇప్పుడు సివిజే జంక్షన్ సర్జరీస్ ఉంటాయి. అంటే ఏడి అని ఒక డిజీజ్ అంటాం. అంటే ఏదైతే మన బ్రెయిన్కి వెన్నపోస్కి పక్కన ఉన్న బోన్ ఏదైతే మేజర్ బోన్ ఉంటుందో అది ముందుకు వెనక్కి జరిగి వెన్నపోస్ మీద బాగా ఒత్తిడి చేస్తూ ఉంటుంది. సో పక్కన ఉన్న వెసల్స్ వర్టిబ్రల్ ఆర్టరీ అవి కూడా ఒత్తుకుపోతూ ఉండి సర్జరీ చేసేటప్పుడు ఒక్కోసారి ఇంజరీ అయ్యే ఛాన్సెస్ ఎక్కువ. అట్లాంటప్పుడు బ్లడ్ లాస్ అయ్యి పేషెంట్కి స్ట్రోక్ వచ్చే అవకాశాలు చాలా వరకు ఉంటాయి. సో అట్లాంటి ఒక 1 or 2% కేసెస్ ఆఫ్ సర్జరీ. ఒక్కోసారి స్పైన్కి ఇంజరీ స్పాండైలోప్టోసిస్ అంటాం. అంటే ఇంజరీ ఏదైతే జరిగిందో చాలా సివియర్గా ఉంటుంది. కానీ ఆ సివియర్గా ఉన్నప్పుడైనా కానీ సర్జరీ ఒకటే మనకు ఉపాయం. అట్లాంటప్పుడు సర్జరీ చేసినప్పుడు పేషెంట్స్కి పోస్ట్ ఆప్ రికవరీ అనేది చాలా పువర్గా ఉండే ఛాన్సెస్ ఉంటాయి. అండ్ యూజువల్గా స్పైన్ సర్జరీలో రిస్క్ ఎందుకు వస్తుంది అంటే పేషెంట్కి దాంతోపాటు వేరే ప్రాబ్లమ్స్ ఏమైనా ఉంటాయి, అంటే డయాబెటిక్ కానీ హార్ట్కి సంబంధించిన ఇష్యూస్ పేషెంట్ ఏమైనా ఉంటే అవన్నీ ఎగ్జాగరేట్ అయ్యే ఛాన్స్ ఉంటాయి. ఇప్పుడు పోస్ట్ స్టెంటింగ్ అయిన పేషెంట్కి ఒకవేళ స్పైన్ సర్జరీ ఎమర్జెన్సీలో చేసాం అనుకోండి, స్ట్రెస్ కార్డియోమయోపతి అంటారు, అంటే గుండె మీద ఒత్తిడి పడుతూ ఉంటుంది. అట్లాంటి పేషెంట్స్కి రిస్క్ అనేది ఉంటుంది. అదర్ దెన్ దట్ 95 to 96% నథింగ్ హ్యాపెన్స్. ఓకే, థ్యాంక్ యూ డాక్టర్. చూసారు కదండి, ఇది ఇవాల్టి డాక్టర్ స్టాక్ కార్యక్రమం. మరో కార్యక్రమంలో మళ్ళీ కలుసుకుందాం. అంతవరకు చూస్తూ ఉండండి సివిఆర్ హెల్త్.